นี่เป็นภาพทางไปน้ำพุง บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยเนี่ย ตอนนี้กำลังไปนะ สิไปเบิ่งน้ำพุง บ้านโคกสะอาด ตำบลนาตาล เป็นจั่งใดเนาะ ไปเบิ่งนำกันได้ นี่คือเป็นทางไปน้ำพุง มื้อนี้ฝนตกแฮงได้ บ้านโคกสะอาด มื้อนี้ฝนตกแฮงนะ วันที่ 19 มื้อนี้ฝนตกแฮง อยู่บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ตอนนี้กำลังสิไป ขับมอเตอร์ไซค์ไปน้ำพุง บ้านโคกสะอาด ต่อเดียวกับบ้านจันเพ็ญพี่น้องนี่ ข้าปลาต้องข้าปลาส้ม มื้อนี้กำลังไปนะครับ มอเตอร์ไซค์ไป ไปบริเวณน้ำพุง บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ตรงข้ามกับน้ำพุงบ้าน ภาคตะพุ้นก็เป็นบ้านจันเพ็ญนะ ฝั่งนี้คือเป็นบ้านโคกสะอาด ตอนนี้กำลังไปพี่น้อง ตอนนี้กำลังขับรถไปเลย ไปเบิ่งน้ำพุง เส้นทางไปน้ำพุงบ้านจันเพ็ญเลย เสียงอึ่งฮ้องบ่นะครับ อึ่งฮ้องบ่อึ่งพี่น้องเอ้ย เสียงอึ่งฮ้องได้ ผมทราบมันไหวได้ ฝนตกหากระยาได้ อันบ้านโคกสะอาด นี่ใกล้สิฮอดได้ ใกล้สิฮอดน้ำพุงบ้านโคกสะอาด หรือว่าโคกสะอาดจันเพ็ญ ว่าง่ายๆ นี่ ตอนนี้ฝนตกหากระยา ก็เลยมาเบิ่งว่าน้ำหลายอยู่บ่ บริเวณนั้น น้ำพุงบ้านโคกสะอาด น้ำหลายอยู่ บาดนี้ก็ได้มาฮอดเลย มาฮอดน้ำพุงบ้านโคกสะอาด ตำบลนาตาลแล้ว มีไผมายกยอจุงแล้วบ่เนาะ ไปเลาะเบิ่งก่อน ถ้าเฮือนผู้ข้ามาแต่หึงก็ได้ เพิ่นมายกยอจุงบริเวณน้ำพุงบ้านโคกสะอาดแล้วนี่ สักหน่อยนี่กะสิน้ำพุงได้ เป็นไดบ่ ตึกผู้เดียวบ่ ภาคพุ้นก็มีคนอยู่บ่ โอ้ น้ำกำลังมาหรือมาส่ำนี้น้ำนี่ เบิ่งแล้วคล้ายๆ กำลังสิมาวันหนึ่งได้เบิ่งน้ำนี่ เบิ่งแล้วนี่ คล้ายๆ กำลังสิมาได้น้ำนี่ โอ้ย ปลา ยกไว้ ไว้ ไว้ ปลาตะเพียนบ่ ก็คือ นี่แหละน้ำพุงบ้านโคกสะอาดจันเพ็ญแหละพี่น้องนี่ ผู้ข้าปานคำผสมมื้อนี้พาเบิ่งน้ำพุงบ้านโคกสะอาด ตำบลจันเพ็ญได้ภาค